家諗好同另一半約會點慶祝未呢？未嘅話，呢間你要 save 低啦，係假期北上約會餐廳嘅天花板，沉淪式體驗英時 Talkie 嘅頂級儀式感。呢度仲有夏季約會嘅專屬佈置，慶祝生日、周年紀念日 book 台嗰時記得講啊！到去全程享受管家式服務，拉椅入座、斟茶水細節服務，環境高級黑級裝修風格，氛圍感滿滿。鐵板燒現場精心烹飪，食材新鮮。喺福田 Coco Park 對面嘅平安金融中心4樓，食咗新推出嘅夏季群菇幣主題套餐，開胃餐前凍飲有山東出產嘅山楂果、魚生刺身，有西班牙金槍魚赤肉同海膽，新西蘭澳蝦、印尼飛魚、台海韓絲魚、柚子鯛魚，口感清甜。茶碗蒸用咗海膽粉，加入低溫慢煮蝦汁同檸檬碎，香滑鮮甜。美國波士頓輪蝦，肉質緊實彈嫩，濃郁鮮甜，加入清炒百合肉，中和油脂感。夏河雪蟹料理，用咗荷花做主體，俄羅斯松葉蟹，蟹肉鮮嫩，仲有荷葉蟹肉，有西湖順菜、磨碎嘅青檸皮、蓮子同蟹肉，溝埋一齊食，酸甜交雜。蟹肉殼塔塔，炸蓮藕、蟹肉、醋凍同春卷皮塔殼，口感好特別。呢碟係黑金鮑菌菇，活切鮑魚薄片，口感鮮脆，仲有菌菇香氣濃郁，好鮮甜。北記貝大塊，肉質鮮美。福州竹夾魚，酸甜開胃。海膽鮮貝料理，有福建紅菇熱湯，暖胃鮮味。仲有海膽同福建皮皮蝦，好鮮甜。夏季綠筍，馬蹄爽脆嫩多汁，口感層次豐富。和牛有馬山椒，有黑毛眼肉、A 黑毛牛舌，肉質嫩滑，油脂豐富。你仲可以選擇搭配邊一款口味嘅海鹽，我就揀咗黃檸口味。仲有主廚即炒嘅櫻花蝦牛肉炒飯，口感豐富。手作甜品有柚子雪糕，加埋雪燕、水蜜桃冰沙，三重層次，酸甜交雜，好解膩。仲有香甜蜜瓜水果，呢間真係好啱生日紀念日假期約會慶祝。想去嘅朋友記得 book 定位，專屬佈置啊！地址可以睇內文。